คนทำงานน่ะ มักจะมีความผิด ส่วนคนจ้องจับผิด มักจะว่างงาน แม่นแท้บ่พี่น้อง มุมใดมีแสง มุมนั้นก็ย่อมมีเงา หม่องใดมีคนชมเฮา หม่องนั้นก็ย่อมมีคนนินทา มันเป็นเรื่องธรรมดาไปแล้ว เฮาบ่ต้องไปดีที่สุดสำหรับไผดอก เพราะคำว่าดีต่อใจของคนเฮามันต่างกัน ยืนด้วยขาตัวเองให้มันได้ เมื่อยแหน่แต่มันก็ภูมิใจ ดีกว่าไปเป็นหนี้บุญคุณใคร พักใจนิดหน่อยเอะอะก็ทวงบุญคุณ จำไว้เลยนะพี่น้อง คนเฮาอะมันจะเก่งหรือจะกากอะ มันบ่ได้วัดกันที่ปากหรอกนะ พ่อแม่เฮาเนี่ยสอนมาให้เฮาดิ้นรน เขาบ่ได้สอนให้เฮามาเลียขาคนเพื่อให้ตัวเองได้ดี ชีวิตของคนเฮามันสั้นนะ เฮ็ดในสิ่งที่ชอบ แล้วก็รับผิดชอบในสิ่งที่ทำ สู้ด้วยลำแข้งตัวเองต่อไป ถึงผลมันจะออกมาเป็นจั่งใด มันก็อยู่ที่ใจเฮาพาเดิน